매화촌, 지리산 자락에 자리 잡은 작고 외진 마을. 때는 바야흐로 조선, 탐관오리들의 횡포와 가혹한 세금에 백성들의 삶은 피폐해져만 갔다. 그곳에 도윤이라는 젊은이가 살았다. 도윤은 어려서 부모를 여의고 늙으신 할머니와 단둘이 근근히 살아가고 있었다. 그는 힘이 장사였으나 어딘가 조금 어수룩하고 말도 더듬거려 동네 사람들에게 덜 떨어진 도윤이라 불리며 무시당하기 일쑤였다. 하지만 도윤은 누구보다 착하고 순박한 심성을 지녔으며 특히 할머니를 끔찍이 아꼈다. 어느 날 도윤은 여느 때처럼 산에서 나무를 베고 돌아오던 길이었다. 그런데 마을 어귀에서 웬 소란스러운 소리가 들려왔다. 가까이 다가가 보니 마을의 세금 징수를 맡은 변학도와 그의 앞잡이 서준이 가난한 아낙네들을 괴롭히고 있었다. 이년들, 어서 세금을 내놓지 못할까? 변학도는 험악한 얼굴로 소리쳤다. 나으리, 저희는 이미 낼 만큼 냈습니다. 더 이상은 낼 것이 없습니다. 아낙네 중 한 명이 울먹이며 애원했다. 무엇이라? 감히 내 말에 토를 달아? 이년들을 당장 끌고 가 빚 대신 몸을 팔게 하라. 서준과 그의 졸개들이 아낙네들에게 달려들었다. 그들은 아낙네들의 옷고름을 잡아뜯고 머리채를 휘어잡으며 희롱했다. 아낙네들은 비명을 지르며 저항했지만 힘없는 여인들이 건장한 사내들을 당해낼 수는 없었다. 흐흐, 이년들, 곱게 말할 때 들었어야지. 서준이 음흉한 미소를 지으며 아낙네 중 한 명이 턱을 낚아챘다. 그때 도윤이 쿵, 쿵, 쿵 땅을 울리는 발걸음으로 그들 앞에 나타났다. 뭐 하는 거? 요? 도윤이 더듬거리며 물었다. 덜 떨어진 도윤이 아니냐? 꺼져라. 내 놈이 상관할 일이 아니다. 변학도가 코웃음을 쳤다. 나쁜 짓 하지 마시오. 도윤은 주먹을 꽉 쥐었다. 이놈이. 서준이 도윤에게 달려들었다. 하지만 도윤은 잽싸게 서준의 팔을 잡아 비틀고 그대로 땅바닥에 내팽개쳤다. 아야. 서준이 비명을 질렀다. 네 이놈. 변학도가 당황하여 뒷걸음질 쳤다. 나쁜 짓 하는 거 싫어. 도윤은 씩씩거리며 변학도에게 다가갔다. 변학도는 겁에 질려 주랭랑을 쳤다. 졸개들도 뿔뿔이 흩어졌다. 도윤은 겁에 질린 아낙네들을 안심시키고 집으로 돌아갔다. 그날 밤 도윤은 잠자리에 누웠지만 잠을 이룰 수 없었다. 변학도의 악행과 아낙네들의 울음소리가 귓가에 맴돌았다. 저런 놈들을 그냥 둬서는 안 돼. 도윤은 생각했다. 다음날 아침 도윤은 할머니에게 인사를 드리고 산으로 향했다. 그런데 마을 어귀에서 웬 남루한 행색의 사내를 만났다. 사내는 몹시 굶주린 듯 보였다. 저 혹시 먹을 것 좀 있소? 사내가 힘없는 목소리로 물었다. 도윤은 보자기에 쌓은 주먹밥을 꺼내 사내에게 건넸다. 사내는 허겁지겁 주먹밥을 먹었다. 고맙소. 사내가 겨우 입을 열었다. 괜찮소. 도윤이 씩 웃었다. 사내는 주먹밥을 다 먹고 나서 도윤에게 자신의 사연을 털어놓았다. 그는 사실 경성에서 온 미공자라는 상인이었는데 변학도에게 밉보여 재산을 빼앗기고 쫓기는 신세라고 했다. 미공자는 도윤에게 자신의 억울함을 호소하며 도움을 청했다. 도윤은 미공자의 딱한 사정을 듣고 그를 돕기로 결심했다. 그는 미공자를 자신의 집으로 데려가 숨겨주고 함께 변학도에게 복수할 계획을 세웠다. 며칠 후 도윤은 미공자와 함께 변학도의 집으로 쳐들어갔다. 변학도는 술에 취해 골아떨어져 있었다. 도윤은 변학도를 포박하고 그의 재산을 빼앗아 가난한 사람들에게 나눠주었다. 변학도는 뒤늦게 깨어나 도윤에게 복수를 다짐했지만 이미 그의 악행은 만천하에 드러난 뒤였다. 변학도는 관아에 끌려가 처벌을 받았고 서준 또한 죗값을 치렀다. 도윤은 마을 사람들의 영웅이 되었다. 하지만 그는 여전히 겸손했고 묵묵히 자신의 일을 하며 살아갔다. 미공자는 도윤에게 감사를 표하고 경성으로 돌아갔다. 시간이 흘러 도윤은 22살이 되었다. 여전히 할머니와 단둘이 살고 있었지만 그의 마음속에는 늘 미공자에 대한 그리움이 남아있었다. 그분은 지금쯤 어떻게 지내고 계실까? 어느 날 도윤은 산에서 나무를 하다가 발을 헛디뎌 낭떠러지 아래로 굴러떨어졌다. 정신을 잃었다가 깨어나 보니 웬 낯선 여인이 자신의 상처를 치료해주고 있었다. 여인은 맑은 눈망울에 오독한 콧날, 앵두 같은 입술을 가진 아름다운 미인이었다. 하지만 어딘가 모르게 낯이 익었다. 괜찮으시오? 여인이 부드러운 목소리로 물었다. 도윤은 멍하니 여인을 바라보았다. 저 혹시 어디서 있소? 여인은 미소를 지으며 고개를 저었다. 저는 이 근처에 사는 미란이라고 합니다. 산에서 약초를 캐다가 쓰러져 있는 당신을 발견했어요.
도윤은 여인의 이름을 듣고 깜짝 놀랐다. 미란, 미공자, 설마. 도윤은 미란의 얼굴을 자세히 살폈다. 여인의 맑은 눈동자와 오똑한 콧날, 그리고 앵두 같은 입술은 분명 몇 년 전 만났던 미공자의 모습과 닮아 있었다. 하지만 미공자는 분명 사내였는데 도윤은 혼란스러웠다. 저, 혹시 미공자님을 아시오? 도윤이 조심스럽게 물었다. 미라는 잠시 당황한 듯했지만 이내 침착하게 대답했다. 네, 알지요. 실은 제가 바로 미공자입니다. 도윤은 믿을 수 없다는 듯 눈을 크게 떴다. 그게 무슨... 미라는 자신의 진짜 신분을 밝혔다. 그녀는 사실 몰락한 양반가의 여식으로 집안의 재산을 되찾기 위해 남장을 하고 상인 행세를 해왔던 것이다. 변학도에게 쫓기던 중 도윤의 도움을 받았고 그 후로도 계속 도윤을 잊지 못하고 있었다고 했다. 도윤은 미란의 이야기에 가슴이 벅차올랐다. 자신이 그토록 그리워했던 미공자가 바로 눈앞에 있는 여인이었다니. 게다가 그녀 또한 자신을 잊지 않고 있었다니. 저는 미공자님이 여인인 줄 몰랐소. 도윤이 얼굴을 붉히며 말했다. 미라는 수줍게 웃었다. 저도 당신이 저를 잊지 않으셨을 줄은 몰랐어요. 두 사람은 서로의 마음을 확인하고 뜨거운 포옹을 나누었다. 그 후 도윤과 미라는 함께 살기로 했다. 도윤은 여전히 나무를 하고 사냥을 했지만 미라는 틈틈이 그를 가르쳐주고 세상 돌아가는 이야기를 들려주었다. 도윤은 미란 덕분에 조금씩 똑똑해졌고 세상에 대한 눈도 뜨게 되었다. 어느 날 미라는 도윤에게 조심스럽게 말했다. 도윤 씨, 우리 이대로 살 수는 없어요. 변학도 같은 자들이 계속 백성들을 괴롭힐 텐데. 도윤도 같은 생각이었다. 그렇소. 하지만 어떻게? 제가 알아본 바에 따르면 이 근처 지리산에 뜻있는 분들이 모여 위병을 일으키려 한다고 해요. 그분들을 찾아가 힘을 합쳐보는 건 어때요? 도윤은 망설였다. 싸움은 무서웠다. 하지만 미란의 간절한 눈빛을 보자 마음을 굳게 먹었다. 좋소. 함께 갑시다. 두 사람은 지리산으로 향했다. 험한 산길을 헤쳐나가던 중 웬 무리에게 둘러싸였다. 그들은 바로 미란이 말했던 위병들이었다. 위병의 대장은 백발이 성성한 노인이었다. 그는 꼿꼿한 자세와 매서운 눈빛을 지니고 있었다. 노인은 두 사람을 훑어보더니 차가운 목소리로 물었다. 너희는 누구냐? 이곳에는 어쩐 일로 왔느냐? 미란이 앞으로 나서며 말했다. 저희는 매화촌에 사는 도윤과 미란이라고 합니다. 변학도의 횡포에 맞서 싸우고자 대장 어른을 찾아왔습니다. 노인은 미란의 말에 흥미를 느꼈다. 그는 두 사람에게 자신들의 뜻을 밝히고 함께 싸울 것을 제안했다. 도윤과 미란은 기꺼이 위병에 합류했다. 노인의 이름은 김장로. 과거 조정에서 벼슬을 했으나 간신들의 모함으로 쫓겨난 충신이었다. 그는 뜻을 함께하는 사람들을 모아 위병을 조직하고 부패한 조정을 바로잡을 기회를 엿보고 있었다. 도윤은 김장로 밑에서 무예를 배우고 미란은 위병들의 살림을 돌보며 작전을 짰다. 도윤은 타고난 힘과 빠른 습득력으로 뛰어난 무사가 되었고 미란은 지혜와 용기로 위병들의 사기를 북돋았다. 어느덧 시간이 흘러 위병은 세력을 키워 관군과 맞설 수 있을 정도가 되었다. 김장로는 때가 왔다고 판단하고 봉기를 일으켰다. 도윤은 선봉에 서서 용맹하게 싸웠다. 그의 곁에는 언제나 미란이 있었다. 두 사람은 서로에게 힘이 되어주며 죽을 고비를 여러 번 넘겼다. 한 번은 도윤이 적의 함정에 빠져 포위당한 적이 있었다. 미란은 위험을 무릅쓰고 도윤을 구하러 달려갔다. 그녀는 적장의 목에 칼을 겨누고 도윤을 풀어주라고 외쳤다. 적장은 미란의 기세에 눌려 도윤을 풀어주었다. 도윤은 미란에게 고마움을 전하며 다시는 위험한 일에 나서지 말라고 당부했다. 하지만 미란은 고개를 저었다. 저는 당신 곁에 있을 거예요. 당신이 가는 곳이라면 어디든. 두 사람의 사랑은 더욱 깊어졌다. 위병은 파죽지세로 승리를 거듭했다. 도윤의 용맹함과 미란의 지략은 위병의 승리에 큰 역할을 했다. 마침내 위병은 도성까지 진격했고 부패한 대신들을 몰아내고 새로운 왕을 옹립했다. 김장로는 도윤의 공을 치하하며 그에게 큰 벼슬을 내렸다. 도윤은 사양했지만 김장로는 도윤이야말로 백성을 위한 정치를 펼칠 적임자라고 설득했다. 도윤은 고민 끝에 벼슬을 받아들였다. 그는 미란과 함께 백성들을 위한 정치를 펼치기 위해 노력했다. 탐관오리들을 처벌하고 억울한 백성들의 하소연을 들어주었다. 세월이 흘러 도윤은 백성들의 존경을 받는 명재상이 되었다. 그는 미란과 행복한 가정을 이루고 스라의 자식들을 두었다. 어느 날 도윤은 늙으신 할머니를 찾아뵈었다. 할머니는 도윤의 손을 잡고 눈물을 글썽이며 말했다. 우리 도윤이
참말로 장하구나. 할미는 더 바랄 게 없다. 도윤은 할머니를 꼭 안아드렸다. 할머니, 덕분입니다. 도윤은 자신의 삶을 돌아보았다. 어수룩하고 덜 떨어진 머슴이었던 자신이 백성을 구하는 영웅이 되다니 모든 것이 꿈만 같았다. 하지만 이 모든 것은 미란을 만나고 김장로를 만나고 그리고 무엇보다도 자신의 마음속에 있던 정의로움을 따랐기 때문에 가능했던 일이었다. 도윤은 앞으로도 백성들을 위해 그리고 사랑하는 아내 미란을 위해 최선을 다해 살아갈 것을 다짐했다. 시간이 흘러 도윤과 미란은 백발이 성성한 노인이 되었다. 그들은 여전히 서로를 아끼고 사랑했으며 백성들의 존경을 받으며 행복하게 살았다. 어느 날 도윤은 미란과 함께 매화촌을 찾았다. 그곳은 예전과 달리 활기차고 풍요로운 마을로 변해 있었다. 미란, 우리가 처음 만났던 곳이 기억나오? 도윤이 미란의 손을 잡으며 말했다. 미란은 미소를 지으며 고개를 끄덕였다. 그럼요. 당신이 낭떠러지에서 굴러떨어졌던 날 말이지요. 그때 당신이 아니었다면 나는 지금쯤 이 세상 사람이 아니었을 거요. 천만에요. 당신은 원래부터 영웅이 될 자질을 가지고 있었어요. 저는 그저 당신을 조금 도왔을 뿐이죠. 두 사람은 마을을 거닐며 옛 추억에 잠겼다. 그들이 처음 만났던 숲, 함께 살았던 작은 집, 그리고 변학도에게 맞서 싸웠던 관아터. 모든 것이 그대로였다. 도윤 씨, 저기 좀 보세요. 미란이 마을 어귀에 있는 큰 바위를 가리켰다. 바위에는 누군가가 새겨놓은 글귀가 있었다. 정의는 반드시 승리한다. 도윤은 그 글귀를 보며 미소를 지었다. 누가 새겨놓았는지는 모르지만 참 좋은 글귀요. 그러게요. 우리 삶을 가장 잘 표현한 말 같아요. 두 사람은 바위에 기대 앉아 저물어가는 해를 바라보았다. 미란, 당신과 함께한 세월이 참으로 행복했어. 도윤이 미란의 손을 꼭 잡으며 말했다. 저도요. 도윤 씨, 당신은 제게 가장 소중한 사람이에요. 두 사람은 서로의 눈을 바라보며 미소를 지었다. 그들의 눈빛에는 깊은 사랑과 존경, 그리고 감사가 담겨 있었다. 그날 밤, 도윤은 잠자리에서 미란에게 말했다. 미란, 내가 죽으면 당신 곁에 묻어주시오. 미란은 눈물을 글썽이며 고개를 끄덕였다. 꼭 그럴게요. 몇 년 후, 도윤은 평화롭게 눈을 감았다. 미란은 그의 유언대로 그를 자신의 곁에 묻었다. 그리고 얼마 후, 미란도 도윤의 뒤를 따랐다. 두 사람의 묘는 매화촌이 내려다보이는 언덕 위에 나란히 자리 잡았다. 마을 사람들은 그들의 묘를 찾아 참배하며 그들의 엄적을 기렸다. 세월이 흘러 도윤과 미란의 이야기는 전설이 되었다. 사람들은 그들의 용기와 지혜, 그리고 사랑을 칭송하며 그들의 이야기를 자손들에게 들려주었다. 어느덧 도윤과 미란이 세상을 떠난 지 수백 년이 흘렀다. 하지만 그들의 이야기는 여전히 사람들의 마음속에 살아 숨쉬고 있었다. 매화촌 사람들은 매년 봄, 도윤과 미란의 묘를 찾아 제사를 지내고 그들의 정신을 기렸다. 어느 해 봄, 한 젊은이가 도윤과 미란의 묘를 찾았다. 그는 도윤과 미란의 후손이었다. 그는 묘 앞에 서서 조상들의 이야기를 떠올렸다. 나도 조상님들처럼 정의롭고 용감하게 살아야겠다. 젊은이는 다짐했다. 그는 훗날 훌륭한 정치가가 되어 백성들을 위한 정치를 펼쳤다. 그리고 그의 후손들도 대대로 도윤과 미란의 정신을 이어받아 나라와 백성을 위해 헌신했다. 도윤과 미란의 이야기는 그렇게 영원히 이어졌다. 그들의 사랑과 용기, 그리고 정의로움은 시대를 초월하여 사람들에게 희망과 용기를 주었다. 몇 가지 세부적인 장면 추가 및 18요소 암시. 어느 날 밤, 도윤과 미란은 달빛 아래 정자에 앉아 있었다. 미란은 도윤의 어깨에 기대 조용히 속삭였다. 도윤 씨, 오늘 밤 달이 참 밝아요. 도윤은 미란의 머리카락을 쓰다듬으며 그녀의 눈을 바라보았다. 당신 눈동자 속에도 달이 있어? 두 사람은 서로의 눈빛에 빠져들었다. 그들의 숨결이 점점 뜨거워졌다. 도윤은 조심스럽게 미란의 입술에 입을 맞추었다. 미란은 그의 목을 끌어안고 열정적으로 키스에 응했다. 그날 밤, 두 사람은 하나가 되었다. 그들의 사랑은 달빛 아래 더욱 깊어지고 밤하늘의 별들처럼 빛났다. 위병 활동 중 위기의 순간, 도윤, 미란의 날카로운 외침에 도윤은 번개처럼 몸을 날렸다. 번뜩이는 칼날이 그의 뺨을 스치고 지나갔다. 서준이 음흉한 미소를 지으며 다시 칼을 휘둘렀다. 내 놈의 계집은 내가 갖겠다. 분노에 찬 도윤은 괴력을 발휘하여 서준의 칼을 쳐내고 단숨에 그의 목을 졸랐다. 서준은 숨이 막혀 얼굴이 시퍼렇게 질렸다. 내 아내에게 손 대지 마라. 도윤은 서준을 내팽개치고 미란에게 달려갔다. 괜찮소. 미란은 눈물을 글썽이며
고개를 끄덕였다. 도윤은 미란을 품에 안고 그녀의 이마에 입을 맞추었다. 다시는 당신을 위험에 빠뜨리지 않겠소. 함께 늙어가는 장면 보충. 도윤 씨, 당신은 후회하지 않으세요? 어느덧 백발의 노인이 된 미란이 석양을 바라보며 물었다. 도윤은 미란의 주름진 손을 잡고 부드럽게 미소 지었다. 무엇을 말이오. 당신은 큰 공을 세우고도 더 높은 자리에 오를 수 있었는데 이렇게 평범하게 늙어가는 것이. 도윤은 고개를 저었다. 나는 당신과 함께 이렇게 늙어가는 것이 가장 행복하오. 미란은 도윤의 어깨에 머리를 기대고 눈을 감았다. 저도 같아요. 두 사람은 석양 아래 서로의 온기를 느끼며 오랜 세월 함께 쌓아온 추억들을 떠올렸다. 그들의 사랑은 시간이 흐를수록 더욱 깊어지고 아름다워졌다. 도윤과 미란의 묘 앞에서 후손의 독백. 젊은이는 묘비에 새겨진 글귀를 찬찬히 읽었다. 도윤 장군과 부인 미란, 이곳에 잠들다. 정의를 위해 싸우고 백성을 사랑한 두 사람의 넋을 기리며 젊은이는 깊은 숨을 들이쉬었다. 지리산의 맑은 공기가 폐속 깊숙이 스며들었다. 그는 조상들의 삶을 떠올렸다. 억압받는 백성을 위해 목숨 걸고 싸웠던 용기, 서로를 향한 변치 않는 사랑, 그리고 정의를 향한 굳건한 신념. 저도 조상님들처럼 살겠습니다. 젊은이는 굳게 다짐했다. 그는 주먹을 불끈 쥐었다. 그의 눈빛에는 뜨거운 결의가 타올랐다. 과거 회상, 도윤과 미란의 첫 만남, 좀 더 에로틱하게. 도윤은 땀에 젖은 몸을 씻기 위해 냇가로 향했다. 옷을 벗고 물속에 들어가니 시원한 물줄기가 온몸을 감쌌다. 그는 깊은 숨을 내쉬며 피로를 풀었다. 그때 숲속에서 인기척이 느껴졌다. 도윤은 재빨리 몸을 숨기고 소리가 나는 쪽을 바라보았다. 나뭇잎 사이로 한 여인의 실루엣이 어렴풋이 보였다. 여인은 조심스럽게 옷을 벗고 냇물에 몸을 담갔다. 달빛 아래 드러난 여인의 몸은 눈부시게 아름다웠다. 도윤은 숨을 죽이고 여인을 훔쳐보았다. 여인의 하얀 피부와 매끄러운 곡선은 그의 심장을 뛰게 했다. 그는 자신도 모르게 여인에게 다가갔다. 여인은 인기척을 느끼고 깜짝 놀라 뒤를 돌아보았다. 그녀의 눈동자는 두려움과 경계심으로 가득 차 있었다. 누구시오? 도윤은 여인의 아름다움에 넋을 잃고 아무 말도 하지 못했다. 여인은 도윤의 시선을 피하며 옷을 움켜쥐었다. 저는 도윤이라고 합니다. 도윤이 겨우 입을 열었다. 여인은 여전히 경계심을 풀지 않았다. 저는 미란이라고 합니다. 도윤은 여인의 이름을 듣고 심장이 쿵 내려앉는 것 같았다. 미란, 그토록 그리워했던 미 공자. 혹시 미 공자님 아니시오? 미란은 당황한 듯했지만 이내 고개를 끄덕였다. 네, 맞습니다. 도윤은 믿을 수 없다는 듯 미란에게 다가갔다. 어떻게? 여인이. 미란은 자신의 사연을 털어놓았다. 도윤은 그녀의 이야기에 가슴 아파하며 그녀를 지켜주겠다고 다짐했다. 그날 밤 두 사람은 냇가에서 밤을 새웠다. 그들은 서로의 마음을 확인하고 뜨거운 입맞춤을 나누었다. 달빛 아래 그들의 사랑은 더욱 깊어졌다. 위병 활동, 좀 더 긴박하게. 광군의 추격은 끈질겼다. 도윤과 미란은 위병들과 함께 험한 산길을 헤쳐나갔다. 며칠 밤낮을 굶고 잠도 제대로 자지 못했다. 도윤 씨, 더 이상은 힘들어요. 미란이 지친 목소리로 말했다. 도윤은 미란의 손을 잡고 격려했다. 조금만 더 힘내시오. 곧 안전한 곳에 도착할 거요. 그때 숲속에서 화살이 날아왔다. 도윤은 재빨리 미란을 감싸 안고 땅바닥에 엎드렸다. 화살은 도윤의 어깨를 스치고 지나갔다. 도윤 씨, 미란이 비명을 질렀다. 도윤은 어깨에서 흐르는 피를 닦아내고 미란을 안심시켰다. 괜찮소. 도윤은 칼을 빼들고 광군에게 맞섰다. 위병들도 필사적으로 싸웠다. 치열한 전투 끝에 위병들은 광군을 물리쳤다. 하지만 많은 동료들이 목숨을 잃었다. 도윤은 부상당한 몸을 이끌고 쓰러진 동료들을 바라보았다. 그의 눈에는 슬픔과 분노가 가득했다. 반드시 복수할 것이다. 새로운 왕을 옹립하는 장면. 좀 더 장엄하게. 마침내 위병은 도성에 입성했다. 백성들은 환호하며 위병들을 맞이했다. 도윤은 말을 타고 선두에 섰다. 그의 모습은 위풍당당했다. 궁궐 안에서는 간신들이 벌벌 떨고 있었다. 그들은 도윤의 칼날 앞에 무릎을 꿇고 목숨을 구걸했다. 도윤은 간신들을 처단하고 새로운 왕을 옹립했다. 새로운 왕은 도윤에게 큰 벼슬을 내리고 그의 공을 치하했다. 도윤은 백성들을 위한 정치를 펼치기 위해 밤낮으로 노력했다.
그는 탐관오리들을 몰아내고 억울한 백성들의 하소연을 들어주었다. 미라는 도윤의 곁에서 그를 도왔다. 그녀는 지혜와 용기로 도윤에게 힘이 되어 주었다. 두 사람은 함께 새로운 세상을 만들어 나갔다. 도윤과 미란의 노년, 더욱 애틋하게 세월은 손살같이 흘러 어느덧 도윤과 미란도 머리가 하얗게 새었다. 하지만 그들의 사랑은 여전히 변함없었다. 그들은 매일 아침 서로의 얼굴을 마주보며 미소 지었고 저녁에는 함께 석양을 바라보며 이야기를 나누었다. 미란, 당신은 나의 첫사랑이자 마지막 사랑이요. 도윤은 미란의 주름진 손을 잡고 부드럽게 말했다. 미란은 도윤의 눈을 바라보며 눈물을 글썽였다. 저도 당신을 영원히 사랑할 거예요. 어느 날 도윤은 미란과 함께 매화촌을 찾았다. 그들이 처음 만났던 냇가, 함께 살았던 작은 집, 그리고 의병 활동을 했던 지리산. 모든 것이 옛 추억을 떠올리게 했다. 미란, 우리가 참 험난한 길을 함께 걸어왔구려. 도윤은 감회에 젖은 목소리로 말했다. 미란은 도윤의 어깨에 기대 그의 말에 동의했다. 그래도 당신이 있었기에 견딜 수 있었어요. 두 사람은 냇가에 앉아 흐르는 물을 바라보았다. 물은 끊임없이 흐르지만 그들의 사랑은 영원할 것 같았다. 도윤 씨, 저 이제 당신 곁을 떠날 때가 된 것 같아요. 미란이 힘없는 목소리로 말했다. 도윤은 깜짝 놀라 미란을 바라보았다. 미란의 얼굴은 창백했고 숨소리는 가늘었다. 미란, 무슨 소리요? 괜찮아요. 걱정 마세요. 저는 당신 곁에서 영원히 함께 할 거예요. 미란은 미소를 지으며 도윤의 손을 꼭 잡았다. 그리고 조용히 눈을 감았다. 도윤은 미란의 이름을 부르며 오열했다. 하지만 미란은 다시 눈을 뜨지 않았다. 도윤은 미란을 자신의 곁에 묻고 매일 그녀의 묘를 찾았다. 그는 미란과의 추억을 떠올리며 그녀를 그리워했다. 미란, 당신 없는 세상은 너무 쓸쓸하오. 도윤은 눈물을 흘리며 하늘을 바라보았다. 하늘에는 미란의 얼굴이 떠오르는 듯했다. 도윤의 죽음, 그리고 후손들의 이야기. 미란이 세상을 떠난 후 도윤은 더욱 정사에 매진했다. 그는 백성들을 위한 정치를 펼치기 위해 마지막 힘을 다했다. 어느 날 도윤은 과로로 쓰러졌다. 그는 병상에 누워 미란을 불렀다. 미란, 보고 싶소. 도윤은 힘겹게 손을 뻗어 허공을 더듬었다. 그의 눈에는 눈물이 고였다. 곧 당신 곁으로 가겠소. 도윤은 마지막 숨을 거두었다. 그의 얼굴에는 평화로운 미소가 번져 있었다. 도윤과 미란의 후손들은 대대로 그들의 정신을 이어받았다. 그들은 나라와 백성을 위해 헌신하며 정의로운 세상을 만들기 위해 노력했다. 도윤과 미란의 이야기는 영원히 사람들의 입에서 입으로 전해졌다. 그들의 사랑과 용기, 그리고 정의로움은 시대를 초월하여 사람들에게 희망과 감동을 주었다. 마지막 장면, 매화촌의 봄. 따스한 봄 햇살이 매화촌을 비추었다. 매화꽃이 만개하여 온 마을이 향기로 가득했다. 도윤과 미란의 묘 위에도 매화꽃이 흐드러지게 피었다. 바람이 불 때마다 꽃잎이 흩날리며 아름다운 풍경을 연출했다. 한 소녀가 묘 앞에 서서 꽃잎을 바라보았다. 소녀는 도윤과 미란의 후손이었다. 할아버지, 할머니, 사랑해요. 소녀는 조용히 속삭였다. 그녀의 눈빛에는 존경과 감사가 가득했다. 소녀는 묘 앞에서 한참 동안 머물렀다. 그녀는 조상들의 이야기를 떠올리며 자신의 삶을 되돌아보았다. 나도 할아버지, 할머니처럼 아름다운 사랑을 하고 싶다. 소녀는 다짐했다. 그녀는 훗날 훌륭한 여인이 되어 세상을 아름답게 만들 것이다. 도윤과 미란의 사랑은 그렇게 영원히 이어졌다. 그들의 이야기는 매화꽃 향기처럼 세상에 널리 퍼져나갔다. 최종 마무리. 어느덧 시간이 흘러 도윤과 미란의 이야기는 전설이 되었다. 사람들은 그들의 용기와 지혜, 그리고 변치 않는 사랑을 칭송하며 그들의 이야기를 자손들에게 들려주었다. 특히 억압받는 이들을 위해 용기 있게 맞서 싸우는 이들에게 큰 영감을 주었다. 세월이 흘러도 도윤과 미란의 사랑 이야기는 영원히 사람들의 마음속에 남아 아름다운 전설로 빛날 것이다.